보고, 얼굴 보고. 어, 다시 할게. 얼굴 보고. 나는 뭔가 파티? 여기는 여기가 진짜 뭔가 좀 귀족. 귀족. 나 근데 귀걸이 뽐냈어. 파티. 파티. 이렇게 대표지 할. 약간 둘이 어울리지 않는데. 아 완전 너무 짠하죠. 짠. 당신이 어울리지. 아 그 미안. 그러니까 사이다 들어. 사이다 들어. 드리핀 영블러드. 빵 성공적으로 위하여. 위하여. 볼까? 익수야 일로 와줘. 형 좀 안아줘. 이렇게 하면 이렇게. 어 따뜻하다. 오지 따뜻하다. 어때 우리 살아나지? 어 뭐지? 전 등으로 할게. 한 걸로 아는 분들이 계시더라고요. 빨 노노 애쉬 브라운 예스. 방금 살짝 무서워서 저거 전봇대 잡고 밑에 구경했어요. 야! 제가 좋아하는 CTV입니다. 이렇게 보고만 있어도 추워요. 봐봐. 여기서 야, 이렇게 봐봐. 아니. 내가 여기 쓸게. 그냥 이렇게 보고. 아, 이 친구. 쉽지 않아. 자, 나게 또 멀리나 또 좀 유산이 안 좋으니까. 마지막 사진이죠? 천지창조. 아 이게 첫 번째 포즈는 다 같이 들어 좀 덜 무거웠는데 그 네. 민서가 아무리 가볍지만 저랑 렉스가 드니까 네. 다 무겁더라고요. 무거워요. 네. 살 빼겠습니다. 아니, 안 되는 것 같아. 사실 솜사탕을 만들어서 해보려는데 그걸 기계를 쓸 줄 몰라가지고 실패를 했어요. 열었다가 그렇지. 자, 카메라. 아무래도 솜사탕을 들고 물고 하는데 날씨 때문에 솜사탕 녹다 보니까 막 손이 막 끈적끈적했었는데 근데 뭐 좀 재밌는 촬영이었던 것 같아요. 오랜만에 솜사탕도 먹고 티켓을 숨긴다는 것 자체가 너무 좀 귀엽고 재밌는 장면인 것 같아가지고 재밌게 촬영했어요. 한강 왔으니까 보드를 좀 타보도록 하겠습니다. 지금 저기 뒤에 저와 똑같은 보드 타는 친구가 있는데 저 친구한테 물어볼까요? 보드 타는 곳이 어딘지 한번 큰 물어보겠습니다. 지금 지명 씨 여기 보드 타는 곳이 어딘지 알아? 전혀 몰라. 처음 왔어. 아 처음 왔어? 생각할까 가끔 인트인지 나를 가끔. 케미 짱로는 우리 준호와 윤성이가 케미가 좋다고. 맞아요. 이구동성 게임에서 몇 개나 맞출 수 있을까요? 아 요거는 쉽다. 짜장면 짬뽕 하나 둘 셋. 하나 둘 셋. 짜장면. 아 이거는 나눠 먹으면 되겠다. 나눠 먹든 말든 케미는 일단 끝났어요. 돼지고기, 소고기. 하나, 둘, 셋. 소고기. 오. 비싼 게. 프라이드 양념. 하나, 둘, 셋. 프라이드. 오. 양념 찍어 먹어. 맞아. 강아지, 고양이. 하나, 둘, 셋. 강아지. 오. 이거 맞출 때마다 할 거예요? 아, 네. 할 때마다? 게임 끝난 줄 알았다. 내가 가장 좋아하는 멤버는? 나다. 그렇게 하지 않느냐? 걔. 걔? 오케이. 하나, 둘, 셋! 동현이! 오, 감동. 참, 내가 걔. 아, 걔여서? 그냥 걔여서? 아, 견. 구먹 대 찍먹. 찍먹. 햄버거 대 피자. 햄버거. 민초파 반 민초파. 민초파.
우와, 잘 맞춘다. 준호 대 윤성. 알잖아, 형 성격 알잖아. 오케이, 오케이. 하나, 둘, 셋! 준호! 우와! 왜, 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 왜? 그 케미 때 말씀드렸듯이 전 남한테 배려한다고. 전 이기적이에요. 이기적 남배려. 이야, 딱. 오, 이거서 10개 끝! 이야! 잘 맞네. 잘 맞네. 민서 이거 진짜 좋아해. 네, 눈, 코, 입이 없는데. 이런 아트적인. 좀 코에도 뭐 하나 붙여줘. 민서 또 이제 인사잖아. 네. 그럼 촛불 하나 붙여줘. 지치고 힘들 때 내게 힘들 때 생일 축하해. 민서야 생일 축하해. 자, 민서야 너가 진짜 좋아할 것 같아. 약간 또 민서도 울보니까 이거 보고 울었으면 좋겠어. 맞아. 오늘처럼 제발 울어줘. 그래야 만족할 것 같아. 동윤이 때 좀 안 울어서 형 좀 서운했거든. 민서야 너는 울어주길 바란다. 민서도 잘 우니까. 우리 울보 민서 생일 축하한다. 앞으로도 이렇게 계속 청소민. 잘 울고 잘 귀엽게 잘 지내길 바래. 드리핑 멤버로서 파이팅. 잘 울고 지내. 생일 축하해. 울고는 별로. 아, 그게 너의 매력이니까 이제. 귀엽게 귀엽고 청순하게. 야, 너 울 때가 귀엽거든. 생일 축하해. 맞아. 진짜 생일 축하해. 진짜 축하하고, 진심으로. 너의 생일 날은 행복한 일이 가득했으면 좋겠어. 맞아. 안녕. Love you.